तो सबको के हेलो एवरीवन, नमस्ते सभी को, गुड इवनिंग टू ऑल ऑफ यू। तो आज यहाँ पे हम बंगाली हिंदी दोनों लैंग्वेज में बातें करेंगे और बहुत झटपट बोलेंगे क्योंकि ऑलरेडी टाइम जाने वाले हैं। तो आज के আমরা এখানে বাংলা হিন্দি দুটো ভাষাতেই কথা বলবো এবং খুব দ্রুত গতিতে বলবো এবং অসুবিধা হবে না। আমি এইমাত্র জাস্ট 2 মিনিট বসে শুধু এটা মানে লিখতে একটু সময় লাগলো আর সলভ করতে তো জাস্ট ঝটপট হয়ে গেল, কারণ খুবই সোজা ডেটা ইন্টারপ্রিটেশন একটা। তো তার আগে অবশ্যই লাইক কমেন্ট শেয়ার এবং সাবস্ক্রাইব করে সঙ্গে থাকুন, বেল আইকনকে প্রেস করে দিন বা ক্লিক করে দাও যাতে করে কোনো ইম্পর্টেন্ট ইনফরমেশন পড়াশোনা সংক্রান্ত বিষয় এবং एग्जाम रिलेटेड কোনো কিছু তোমাদের বা আপনাদের দ্বারা বিচ্যুত না হয়। ज़्यादा से ज़्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए, जुड़े रहिए इस लिटरेचर के साथ और बेल आइकन को प्रेस और हिट और क्लिक कर दीजिए ताकि आप लोगों से कोई भी इंपॉर्टेंट अपडेट्स मिस ना हो, जैसे कि पढ़ाई से रिलेटेड बातें, एग्जाम से रिलेटेड बातें, कोई न्यू नोटिफिकेशंस, कोई भी चेंजेस, कुछ भी। ठीक है, तो शुरू करते हैं। तो पहले हम बंगाली में बोलेंगे, फिर उसके बाद हिंदी में। ठीक है, तो आप लोग अपने एंड से देख लीजिएगा। ये बहुत आसान इजी DI है, इसीलिए मैं दोनों लैंग्वेज को एक साथ रख रही हूँ। ज़्यादा डिफिकल्ट होती तो मैं डिफरेंटली लेकर आती। তো আমরা এখানে গতকাল বলেছি আমরা ডেটা ইন্টারপ্রিটেশন নিয়ে আসবো, এটা 7 জানুয়ারির। তো এখানে বলা আছে দ্য ফলোইং টেবল শোজ দ্য পার্সেন্টেজ অফ মার্কস অবটেইন বাই 6 স্টুডেন্টস ইন 4 ডিফারেন্ট সাবজেক্টস ইন অ্যান এক্সামিনেশন। বলা হচ্ছে যে 6টা সাবজেক্ট আছে, বিষয় আছে, 6টা সাবজেক্ট না, 6জন স্টুডেন্ট আছে, নাম রাধিকা, করণ, নীরজ, প্রিয়াঙ্কা, সুজাতা, প্রীতি। 4টে সাবজেক্ট আছে, ফিজিক্স, কেমিস্ট্রি, ম্যাথ এবং ইংলিশ, এবং তারা কত নাম্বার পেয়েছে এবং প্রত্যেকের প্রাপ্ত নাম্বার, মেইন যে নাম্বার 100 তার মধ্যে তারা কত পেয়েছে সেটা। ঠিক আছে, এখন আমরা চলে যাচ্ছি প্রশ্নে। তারপর বলছে স্টাডি দ্য টেবল অ্যান্ড অ্যান্সার দ্য কোয়েশ্চেন্স দ্যাট ফলো। প্রথম প্রশ্নে আমরা চলে যাচ্ছি, হুইচ অফ দ্য ফলোইং পেয়ার মানে জোড়া অফ স্টুডেন্টস হ্যাজ দ্য স্মলেস্ট রেশিও বিটুইন ফিজিক্স মার্কস স্কোরড বাই দেম। বলা হচ্ছে এক কথায় যে এখানে যে আমরা 4টে জোড়া দিয়েছি, এই 4টে জোড়ার মধ্যে কে সব থেকে বেশি রেশিওতে, সব থেকে কম স্মলেস্ট, সব থেকে কম রেশিও আছে কোন সাবজেক্টে? ফিজিক্সে। তো আমরা ফিজিক্সে চলে যাই। ফিজিক্স হলো এইটা ফিজিক্স, তারপর আমাদের জোড়া দিয়েছে। তো এখানে তোমাদের দেখেই একটা স্বাভাবিক একটা কিছু বিষয় আছে যে সব অঙ্ক সবসময় ক্যালকুলেশন করে করতে হয় না, অবজারভেশন বা চোখের দৃষ্টি বা সূক্ষ্মভাবে দেখেও বুদ্ধি করেও আমরা কিন্তু সলভ করতে পারি। এটা হবে অবজারভেশন বেসড সলভ করা, এটা কোনো ক্যালকুলেশনের দরকার নেই। রাধিকা, নীরজ, করণ এরা সবাই 90-র উপরে, 80-র উপরে। তারপর এখানে সুজাতাও 77। সব থেকে কম এখানে আমরা প্রীতিকে দেখছি এবং তারপর প্রিয়াঙ্কাকে দেখছি। তারপর আমরা অপশনে চলে গেলাম। এই 4টে অপশনের মধ্যে কোথাও আমরা প্রীতি দেখতে পাইনি, কিন্তু আমরা দেখবো এবার প্রিয়াঙ্কা কোথায় আছে। প্রিয়াঙ্কা যেখানে দেখতে পেলাম, প্রিয়াঙ্কা আর কি কোনো অপশনে আছে? নেই, শুধু একটা অপশনেই প্রিয়াঙ্কা আছে। যে বা যারা চালাক বা যে বা যারা চতুর বা যে বা যারা অলরেডি অনেক এক্সপিরিয়েন্সড হয়ে গেছে, প্র্যাকটিস করতে এই এক্সপিরিয়েন্স আসবে, অভিজ্ঞতা আসবে, তাছাড়া সম্ভব নয়। এই 4টে অপশনে কোথাও প্রিয়াঙ্কা নেই। তো সময় নষ্ট না করে, ক্যালকুলেশন চেক না করে প্রিয়াঙ্কা যেখানে আছে সেটা ক্লিক করে দিলে হয়ে যেত। তারপর আমরা সুজাতা দেখি, সুজাতা 77 আর প্রিয়াঙ্কা 63। তো এখানে কিন্তু বাকি অপশনগুলো যদি আমরা আরও একটু মানে পুঙ্খানুপুঙ্খভাবে দেখতে যাই, করণের কত, রাধিকার কারণ তো আমরা দেখতেই পাচ্ছি 90, 92, এটা ভীষণ বেশি, মানে অনেকটাই বেশি। নীরজের আমরা দেখতে পাচ্ছি 86। আবার করণের তো যেখানে পেয়ারগুলো দেওয়া হচ্ছে যে বেশির সাথে দেওয়া হয়েছে, কিন্তু সব থেকে স্মলেস্ট চাওয়া হয়েছে। তো অটোমেটিক্যালি কিন্তু আমাদের উত্তর বেরিয়ে গেছে, ফিজিক্সের প্রিয়াঙ্কা, সুজাতা সব থেকে কম। এই 4টে অপশনের মধ্যে যদি প্রীতি থাকতো কোনো অপশনে তাহলে সেই অপশনটা ঠিক হতো। এখানে কোনো রকম ক্যালকুলেশনের দরকার নেই, শুধু অবজারভেশন বা চোখ দিয়ে দেখে পুঙ্খানুপুঙ্খভাবে ভালো মতো মনোযোগ দিয়ে দেখেই সলভ করা যাচ্ছিল বা যাচ্ছে। নেক্সট কোয়েশ্চেন, হোয়াট ইজ দ্য ওভারঅল পার্সেন্টেজ অফ করণ? এখন বলা হচ্ছে করণের ওভারঅল পার্সেন্টেজ। তো আমরা করণের ক্ষেত্রে যাব। করণের ওভারঅল আমরা ফিজিক্স, কেমিস্ট্রি, ম্যাথ, ইংলিশে দেখছি সবই 90-র উপরে পেয়েছে। তো আমি কিন্তু এটাও অবজারভেশন বেসড অঙ্ক সলভ করে নিয়ে এসেছি, তোমরা নিজেরাও যোগ করে করতে পারো। তো বিষয় হচ্ছে যে এখানে আমরা দেখছি 4টেই 90-এর উপরে আছে, তারপর এক্সট্রা কত আছে? 3 আর 2 5। তো 4টে জায়গায় যদি 1 করে প্রোভাইড করে দিই তাহলে 4 চলে গেলে আর থেকে 1কে আমরা কত যোগ করলে মানে 1 হয় 0.25, 0.25, 0.25, 0.25, তাহলে আমরা টোটাল যোগ করলে কিন্তু 1 পাই। তো এখানে কিন্তু কোন অপশনে 91.25 আছে, 91.25 অপশন ডিতে আছে। তো এখানে অপশনগুলো কিন্তু খুব কাছাকাছি, প্রশ্নের উত্তর ভুল হওয়ার সম্ভাবনা প্রবল আছে এবং এইভাবেই এক্সামিনাররা প্রশ্ন সেট করেন যে প্রশ্ন আমি সোজা দিয়েছি কিন্তু তারপরও তোমাদেরকে আমি অপশনে কনফিউজড করে দেবো বা খুব কাছাকাছি অপশনস দিয়ে তোমাদেরকে আমরা ঘায়েল করার চেষ্টা করবো, কিন্তু সেখানে নিজেকে বারবার চেক করে নিতে হবে। আমি এটা অবজারভেশন বেসড করলাম। কেউ চাইলে এই 4টেকে যোগ করে 4 দিয়ে ভাগ করতে পারে, কারণ ওভারঅল পার্সেন্টেজ চাওয়া হয়েছে, তাহলেও কিন্তু একই বিষয় চলে আসবে। ঠিক আছে,
তারপরে আমরা চলে আসছি নেক্সট কোয়েশ্চেনে, অ্যাগ্রিগেট, অ্যাভারেজ। এক্ষেত্রে চাইলে কিন্তু আমরা ভাগ করি, পার্সেন্টেজ চাইলেও আমাদের 100 দিয়ে ভাগ করতে হয়, ঠিক আছে, কিন্তু এটা মুখে মুখেই হয়ে যাচ্ছে। নেক্সট কোয়েশ্চেন, হোয়াট ইজ দ্য অ্যাভারেজ মার্কস অবটেইনড বাই দ্য স্টুডেন্টস উইথ 4 হাইয়েস্ট স্কোরস ইন ফিজিক্স? বলা হচ্ছে যে 4টে, শুধু ফিজিক্সে যাব, এবার ছাত্রের নাম বলা হয়নি, এই ফিজিক্সে যাব, কোন 4টে নাম্বার এখানে হাইয়েস্ট আছে? 90, 92, 86 এবং 77, 63, 50 থেকে কম, এই 4টে আমরা নিয়ে নেব, এই 4টে নিয়ে আমরা যোগ করব 345। এবার আমাদের বলা হচ্ছে অ্যাভারেজ মানে গড়, যে যতগুলো সংখ্যা দিয়ে আমরা যোগ করার পর টোটাল যতটা সংখ্যা সেটা দিয়ে ভাগ করতে হবে। 86.25 হলো আনসার। এটা কিন্তু মুখে মুখেও হয়, এই যোগটা চোখে চোখে মুখে মুখে হয়, কিন্তু তোমরা নিজেরা বারবার 2 নাম্বার পেতে হবে, তো এখানে ছাক্কা, তো তোমরা অবশ্যই সেটাকে বারবার চেক করে নেবে, রিভাইজ করে নেবে বা চেক করে নেবে, এক্সাম হলে ঠিক করার পরেও একবার চেক করবে, কারণ এখানে ছাক্কা নাম্বার উঠে আসবে, তার জন্য এইটুকু পরিশ্রম করতে হবে। আর একটা প্রশ্ন আমি সবসময় বলি, চাই জানা হোক, অজানা হোক, খুব সোজা হোক, খুব কঠিন হোক, যাই হোক, একটা প্রশ্ন একবার নয় 2বার অন্তত পড়ে তারপরেই আমরা প্রশ্নের উত্তর সলভ করতে এগোবো, আদারওয়াইজ নট। নেক্সট কোয়েশ্চেন, হুইচ অফ দ্য ফলোইং রিসিভড হাইয়েস্ট এগ্রিগেট মার্কস ইন অল দ্য 4 সাবজেক্টস? বলা হচ্ছে রাধিকা, করণ, নীরাজ, সুজাতার মধ্যে সব থেকে হাইয়েস্ট এগ্রিগেট কে পেয়েছে? তাহলে আমরা প্রত্যেকের 4টে হাইয়েস্ট, প্রত্যেকের 4টে করেই সাবজেক্টের নাম্বার, ফিজিক্স, কেমিস্ট্রি, ইংলিশ, ম্যাথমেটিক্স তো নিলাম। তারপর খুব মনে হতে পারে আমি তো এখানে এলিমিনেশন রাউন্ড, এখানে আমরা এলিমিনেশন, যেখানে দেখতে পাচ্ছি প্রীতির এত কম নেবই না, সুজাতারও মোটামুটি কম, তো সেখানে নেব না। তারপর আমরা এখানে দেখতে পাচ্ছি যে অপশন, আর তার থেকেও মেন কথা হলো অপশন নিয়ে খেলবো, যেখানে প্রীতি চাওয়াই হয়নি বা অন্য অপশন যেটা চাওয়াই হয়নি সেখানে কেন যাবো, তাই না? যে 4টে চেয়েছে সেই 4টে নিয়েছে। তারপরে খুব কনফিউশন হয়, রাধিকার করণের নাম্বারটা খুব পাশাপাশি, কিন্তু দেখে মনে হচ্ছিল করণ, যখন আমি দেখিয়ে দিই, দেখে মনে হচ্ছে করণ যখন সব 90-এর উপরে, অটোমেটিক্যালি করণই মনে হয় আগে হবে, কিন্তু এখানে একটা খেল খেলেছে এক্সামিনাররা, যে আমরা এখানে 90-এর উপরে দেখছি, এখানে একটা 85 দিয়ে আমাদের মনে সন্দেহ বা একটা মনে কনফিউশন বাঁধিয়ে দিয়েছে, এখানে তো 90 নিচে আছে, তাহলে বোধহয় করণ ঠিক হবে, কিন্তু না, এখানে মাথায় রাখতে হবে যে এখানে নাম্বারটা কত দেওয়া আছে, 98, 95, আর এখানে 90, 90, 90 হলেও কিন্তু 92, 93, তো এইভাবে আমাদের অবজারভেশন করতে হবে। এবং তারপর অবশ্যই অপশন এ ইজ দ্য রাইট আনসার, 368, আর এটা 365, মাত্র 3 নাম্বারের কম বেশি, কিন্তু তো এইটা কিন্তু হাতে ধরে করতে হবে, এবং এগুলোও দরকার পড়লে করে নেওয়া উচিত, যে প্রশ্নেতে আমরা ছাক্কা নাম্বার তুলতে পারবো সেখানে তোমাদের একটু সময় দিয়ে দেখতেই হবে। নেক্সট কোয়েশ্চেন, আর এই প্রশ্নগুলো কিভাবে সলভ করবো তার অ্যাপ্রোচ আমি দেখিয়ে দিলাম, খুবই সোজা টেবিল, ডেটা ইন্টারপ্রিটেশনের এরকম সোজা টেবিল মনে হয় একবার অনেক বছর আগে আমাদের ইংলিশের ক্ষেত্রে এসেছিল, তারপর বহু বছর পর একবার এলো, বেশ কয়েক বছর পর, আর অন্যান্য শিফটে আসে এইরকম প্রশ্ন আসে, এগুলো তো NTUGC নেটেরই এবং পিয়ারসনের বই থেকে আমরা যখন অন্য CBSE বোর্ড যখন এক্সাম কন্ডাক্ট করতে, এগুলো তো প্রিভিয়াস ইয়ার কোয়েশ্চেন নিয়ে আমরা ডিল করছি, এগুলো তো নেট এক্সামেই চাওয়া হয়েছে, অন্য কোনো এক্সামে তো চাওয়া হয়নি, তাই না? তো এইভাবে আমাদের সলভ করতে হবে। নেক্সট কোয়েশ্চেন, অ্যাকর্ডিং টু দ্য মার্কস অবটেইন, হোয়াট ইজ দ্য পার্সেন্টেজ অফ নীরাজ ইন বেস্ট 3 সাবজেক্টস? উল্লেখ করে দেওয়া হয়েছে নীরাজ যে 6টা, মানে নীরাজ যে 6 জন আছে আর 4টে সাবজেক্ট আছে, তার মধ্যে বলছে বেস্ট 3টে সাবজেক্ট, তাহলে আমরা চলে যাই নীরাজের জায়গায়। নীরাজ কোথায় গেল? নীরাজের 4টে সাবজেক্ট সবগুলো তো সবচেয়ে বেস্ট বলছে, তো 86, 82 বেস্ট, তারপর 75 বড় না 77 বড়? 77 বড়, তাহলে আমরা এই 3টে নেব, 3টে নিয়ে যোগ করলাম, এই টোটাল কত হয়? টোটাল 245 হয়, 3 দিয়ে ভাগ করলাম, এগ্রিগেট চাওয়া হয়েছে তাই আমি বললাম অ্যাভারেজ, পার্সেন্টেজ, গড় চাইতে গেলে কিন্তু আমাদের অনেক ক্ষেত্রেই ভাগ করতে হয়, এবং পার্সেন্টেজ যখন শতকরা চাওয়া হয় তখন আমাদের 100 দিয়ে একটা ক্যালকুলেট করতে হয়, যেহেতু শতকরা চাওয়া হয়, কিন্তু এখানে কিন্তু আমি আরেকটা ওই একই পদ্ধতি এখানে যেরকম করেছি আমি কিন্তু একই রকম দেখাবো। দেখছি আমি এখানে 86, 82, 77, তো এখানকার থেকে যদি আমি এখানে যদি 6 আর 2 কত? 8 আর 7 কত? 7 আর 14, 15, তো এখানে কিন্তু 85 করে দিলাম, তাহলে এই 3টের মধ্যে 80, 80, 80 চলে এলো, এক্সট্রা কত? 5 আলো, 3টেতে যদি এক এক করে দিয়ে দিই 81, 81, 81, আরও 2 নাম্বার থাকে, আরও 2 নাম্বারকে আমি কি এমন ভাগ করে দিলে সবার ক্ষেত্রে সমান যাবে, তখন অবশ্যই আমরা ওইভাবে, যেহেতু একটু 2 নাম্বার 1 হলে 0.25 করতে পারি, তাহলে এক্ষেত্রে যেহেতু 2 নাম্বার আর 3টে সংখ্যা আছে, 4টে নয়, তো একটু আমাদের এটা ক্যালকুলেশন করে নেওয়া ভালো, কারণ জানি আমরা এটা 81.66 হলো রাইট আনসার, অপশন বি, তো এটা এইভাবে ক্যালকুলেট করে নিতে হবে, নয়তো কিন্তু ভুল হওয়ার সম্ভাবনাটা বেশি থাকে। তো প্রশ্ন কিন্তু খুব সোজা ছিল, টেবিল খুব সোজা, কিন্তু অপশন এরকম ট্রিকি দেওয়া ছিল যে অপশনে কিন্তু দেখতে গেলে টেবিলটা খুব সোজা, প্রশ্নগুলো খুব সিম্পল, কিন্তু যখন তোমরা সলভ করতে গিয়ে, ক্যালকুলেশন করতে গিয়ে অপশন দেখবে, তখন কিন্তু অনেক কিছু ভুল হওয়ার সম্ভাবনা প্রবল থাকবে, আর এক্সাম হলে স্টুডেন্টরা অ্যাংজাইটিতে, স্ট্রেসে, টেনশনে এই ভুলগুলো করে থাকে, আর এক্সামিনাররা সেইভাবেই কিন্তু প্রশ্ন সেট করে। সো দ্যাটস ইট ফর টুডে, থ্যাংক ইউ ভেরি মাচ, স্টে
connected to this literature. Do like, comment, share and subscribe to this literature and hit the bell icon so that you never miss any updates. यही बातें मैं आप हिंदी में बोल के ऑफ कर रही हूँ और मैं ये सॉल्व करने में मुझे सिर्फ 2 मिनट लगे, लिखने में ही 4-5 मिनट लग रहे हैं एक एक क्वेश्चन को 2-3 मिनट में, लेकिन सॉल्व करने में मुझे सिर्फ 30 सेकंड करके लगी थी क्योंकि बहुत इजी मैथ है. किसी मैथ में तो 10 सेकंड्स में लगी थी. तो अभी मैं हिंदी में बोलने जा रही हूँ. तो यहाँ पे जो टेबल है, यहाँ पे इंस्ट्रक्शंस दी गई है कि डेटा इंटरप्रिटेशन. तो इंटरप्रेट, अगर आप नई डेटा को देखोगे फिर इंटरप्रेट नहीं करोगे तो एक पेपर कैसे सॉल्व करोगे, है ना. तो यहाँ पे बताया गया है 6 कैंडिडेट है, स्टूडेंट है और 4 सब्जेक्ट है. उनको हर एक सब्जेक्ट का टोटल जो मार्क्स एग्जाम में हुए 100 है. 100 में से कितने मार्क्स कौन से स्टूडेंट ने कैसे कितने मार्क्स कौन से सब्जेक्ट में लिए हैं ये है. और इस यहाँ पे बताया गया है कि अब टेबल पढ़ो और सॉल्व करो. तो यहाँ पे पहले क्वेश्चन में बताया गया है विच ऑफ द फॉलोइंग पेयर ऑफ स्टूडेंट्स हैज द स्मॉलेस्ट रेशियो बिटवीन फिजिक्स मार्क्स और स्कोर्ड बाय देम. या तो जहाँ पे इन लोगों ने 4 ऑप्शंस दे चुके हैं तो हम क्यों एक्स्ट्रा ऑप्शंस को सॉल्व करें, है ना. तो मैंने तो यहाँ पे देखी कि प्रीति के मार्क्स सबसे कम है, उन्होंने स्मॉलेस्ट कहा. सबसे ज्यादा कम किसके हैं, तो मैंने सोचा कि प्रीति यहाँ पे ऑप्शन में है ही नहीं तो हम प्रीति को क्यों देखें, है ना. तो फिर हमने ऑप्शन के साथ डील किए. फिर बताया गया सिर्फ फिजिक्स में, तो फिजिक्स में तो ये 6 कैंडिडेट के 6 मार्क्स है. तो हमने देखे कि सबसे कम कितने, प्रीति के बाद अगर किसी का कम है तो वो प्रियंका है. फिर हमने ऑप्शन पे आए तो हमने देखा कि प्रियंका यहाँ पे एक ही ऑप्शन में है. जो चालाक होंगे, जिनका एक्सपीरियंस होंगे प्रैक्टिस करते करते, वो बिना देखे समझे ऑप्शन डी को क्लिक करके अगले मैथ में चले जाएंगे और टाइम को सेव कर लेंगे. लेकिन ये तभी हो सकता है जब आप एक्सपर्ट बन चुके होंगे इस एक्सपीरियंस के बेसिस पर, प्रैक्टिस के बेसिस पर. अदरवाइज नॉट. अगर आप नए हो तो आपको ये डिटेल देखना जरूरी है. तो मैंने फिर राधिका करण के मार्क्स देखी, बहुत ज्यादा हाई है, ये तो स्मॉलेस्ट पूछे गए हैं. फिर वैसे ही मैंने नीरज करण के भी देखी, सुजाता नीरज के भी देखी. तो मुझे एक ही ऑप्शन मिली जहां पे प्रियंका और सुजाता के ही स्मॉलेस्ट रेशियो मुझे मिली जो कि फिजिक्स में है. सो ऐसे आप ऑब्जर्वेशन के बेसिस पे सॉल्व कर सकते हो. ऐसा जरूरी नहीं है कि हर एक मैथ में आपको हर टाइम कैलकुलेशन करना जरूरी नहीं है, क्योंकि ऑब्जर्वेशन के बेसिस पर ही एग्जाम के क्वेश्चंस को सॉल्व की जाती है. कुछ क्वेश्चंस में ये आपको तभी पता चलेंगे जब आप प्रैक्टिस करते करते एक्सपीरियंस हो जाओगे, अदरवाइज नॉट. अगर आप नए हो तो मैं तो कहूंगी डिटेल क्वेश्चन पढ़ो, डिटेल करो, फिर आंसर देने के बाद दोबारा रीचेक करो, क्योंकि सही हुए तो 2 मार्क्स, नहीं हुए तो गए. नेक्स्ट क्वेश्चन, व्हाट इज द ओवरऑल परसेंटेज ऑफ करण. यहाँ पे बताया दिया गया है कि ओवरऑल परसेंटेज बताओ करण के बारे में. तो हम करण के यहाँ पे जा रहे हैं तो मुझे दिख रहे हैं कि करण के हर सब्जेक्ट में 90 के ऊपर है. और 90 फिर हमने क्या किए, तो 90 के ऊपर है तो मैंने सोचा कि यहाँ पे ज्यादा कितने हैं, 5 मार्क्स है. अगर 5 को मैं हर जगह पे एक एक करके ऐड कर दूंगी तो एक्स्ट्रा क्या बचेगा, 1 बचेगा. 1 को अगर 0.25 प्लस 0.25 प्लस 0.25 प्लस 0.25 ऐसे 4 जगह पे लिखूंगी तो 1 आ जाएंगे. तो ऑटोमेटिकली 91.25 इज द राइट आंसर. सो ऑप्शन डी इज द करेक्ट आंसर हियर. मैं यहाँ पे मुझे ये सारे मैथ सॉल्व करने में 10 से 30 सेकंड लगे हैं, लेकिन जो नए हैं उन लोगों को 1 मिनट, 2 मिनट, 3 मिनट भी लग सकता है, लेकिन प्रैक्टिस के बेसिस पे आपको कम समय लगेंगे. तो यहाँ पे ये है राइट आंसर. आप अगर चाहो तो इन 4 मार्क्स को ऐड करके इसको 4 से डिवाइड कर सकते हो, भाग कर सकते हो, उसके बाद जो रिजल्ट मिलेंगे यही आएंगे. तो ये याद रखना, जब एग्रीगेट पूछा जाए, जब एवरेज पूछा जाए, जब परसेंटेज पूछा जाए, एक डिवाइड भाग करने की, डिवीजन की तो एक फैक्टर रहते हैं, लेकिन जब परसेंटेज कहा जाता है तब 100 से हमें गुना भी करना पड़ता है, क्योंकि परसेंटेज मींस हम 100 में से उसको कैलकुलेट कर रहे हैं. सो नेक्स्ट क्वेश्चन, व्हाट इज द एवरेज मार्क्स ऑब्टेन्ड बाय द स्टूडेंट्स विथ 4 हाईएस्ट स्कोर्स इन फिजिक्स. यहाँ पे कहा गया है कि आप हमें एवरेज मार्क्स बताए 4 हाईएस्ट स्कोर के कौन से सब्जेक्ट में, फिजिक्स के बारे में. तो हम फिजिक्स पे चले जा रहे हैं. तो यहाँ पे हाईएस्ट किसने, तो फिजिक्स में हाईएस्ट कितने हैं, तो यहाँ पे 90, 92, 86 और 77 ही मुझे दिख रहे हैं, क्योंकि 50 और 63 तो कम है. इन 4 पूछे गए हैं, तो जो ऐड करेंगे तो 345 आते हैं. इसको अगर आपको एवरेज के फॉर्मूला क्या है, टोटल नंबर इज इक्वल्स टू टोटल डिवाइडेड बाय टोटल नंबर. मतलब कि जितने संख्या, आप जितने नंबर होते हैं, चाहे कैंडिडेट हो चाहे सब्जेक्ट हो, तो यहाँ पे 4 है तो 4 से डिवाइड करेंगे तो आंसर आएंगे 86.25. ये आप कैलकुलेट करके ऐसे सॉल्व कर सकते हो. ये मुंह से मत करिएगा, मतलब क्योंकि पॉइंट की बात जब आते हैं तब थोड़े कंफ्यूजन होते हैं, क्योंकि हर जगह ऐसे ही कैलकुलेशन आएंगे, ऐसा भी तो नहीं है. तो ऐसे आपको सॉल्व करने की जरूरत है, और आपको श्योर भी होना है कि मैथ इजी है और मुझे पता है, लेकिन इसका आंसर किसी भी तरीके से गलत नहीं होना चाहिए. नेक्स्ट क्वेश्चन, विच ऑफ द फॉलोइंग रिसीव्ड हाईएस्ट एग्रीगेट मार्क्स इन
ऑल द 4 सब्जेक्ट्स। यहाँ पे राधिका, करण, नीरज एंड सुजाता चारों के नाम बताया गया है। तो हम लोग क्यों खुद से प्रीति और प्रियंका के बारे में ढूंढने जाए, क्योंकि उन्होंने 4 ऑप्शंस दे दिया है, तो हम लोगों ने 4 ऑप्शंस लिए। अगर आप ऑब्जर्वेशन के बेसिस पर भी यहाँ पे मैथ, प्रीति तो बहुत कम, उसके बाद छोड़ो, और ऑप्शन में भी नहीं है। सुजाता के भी मार्क्स कम है, लेकिन फिर भी कन्फ्यूजन होते हैं राधिका में, करण में। और मुझे लगता है कि आपको 2 मार्क्स लेनी है तो फटाफट से ये कैलकुलेट करना सेफ रहती है। तो मुझे तो लग रहे थे कि करण के स्कोर ज्यादा है, क्योंकि हर एक मार्क्स 90 के ऊपर है, लेकिन राधिका के नंबर में एक 85 है। लेकिन यहाँ पे जब हमने कैलकुलेट किया तो राधिका के मार्क्स ज्यादा है, 368 और ये 365, 3 मार्क्स के इधर उधर थे, लेकिन ये तो दोनों ही कम थे। लेकिन मैं कहूंगी ऐसे अगर कंफ्यूजिंग हो तो कैलकुलेट करना ज्यादा अच्छा है, सेफ्टी है। तो राइट आंसर इज राधिका हियर। और लास्ट में एक बात बोल रही हूँ, आप लोग जुड़े रहिए। नेक्स्ट क्वेश्चन, अकॉर्डिंग टू द मार्क्स ऑब्टेन्ड, जिन्होंने भी एज मार्क्स लिए हैं, व्हाट इज द परसेंटेज ऑफ नीरज इन बेस्ट 3 सब्जेक्ट्स। बताया गया है कि नीरज ने 4 सब्जेक्ट में से बेस्ट जो 3 सब्जेक्ट्स लिए हैं उसका परसेंटेज कितने हैं। परसेंटेज मतलब क्या है, परसेंटेज मतलब आपको 100 से गुना करना पड़ता है। तो हम लोगों ने यहाँ पे गए, तो फिर हमने देखे नीरज के मार्क्स के वहां पे गए तो 86, 82, 77, ये 3 ज्यादा है। और 3 सब्जेक्ट कहा गया है, तो हमने तीनों को जो ऐड किया और इसको 3 से डिवाइड किया, तो 81.66 राइट आंसर। मैंने यहाँ पे देखा कि 5 ज्यादा मार्क्स है, तो 1 करके डिवाइड किया, फिर 2 है। जब भी पॉइंट की बात आए तब आप रिस्क मत लो, उसको हाथों से ऐसे डिवाइड करके कैलकुलेट करो, सेफ रहोगी और पक्का स्कोर मिलेंगे। लेकिन अगर मुंह से करोगे, कभी कभी पॉइंट वाला चीजें गलत भी हो सकता है, तो आप लोगों को ऐसे सॉल्व करने चाहिए, ठीक है। और एक बात बताऊं, ये डेटा इंटरप्रिटेशन के टेबल मैंने 5 साल पहले भी देखे हैं, 5 साल बाद भी, 7 साल बाद भी मैं देखी हूं। और ये एनटीए से नेट के ही एग्जाम है, एग्जाम के ही क्वेश्चन है, पीवाईक्यू है, कोई किसी और एग्जाम के नहीं है। लेकिन यहाँ पे टेबल तो बहुत आसान है, बहुत ईजी है, लेकिन कैलकुलेशन में इन्होंने इतना ज्यादा ऑप्शन में इतना ज्यादा करीब करीब मार्क्स नंबर्स रखे हैं, और नेम जो दिए हैं उनको भी इतना ट्रिकी तरीके से रखे हैं कि कोई भी स्टूडेंट एग्जाम हॉल में एंग्जाइटी, स्ट्रेस, टेंशन की वजह से डेफिनेटली ये इतनी आसान मैथ भी गलत करके आएंगे। यही एग्जामिनर का पॉइंट ऑफ व्यू है, यही एग्जामिनर का माइंडसेट है। एग्जामिनर जब क्वेश्चन सेट करता है, आपको दिखने में लगेंगे आसान है, लेकिन अंदर में कुछ ना कुछ कहानी में ट्विस्ट होंगे, और यही एग्जामिनर का खेल है, उनका एक्सपीरियंस है। तो हमें भी उनके माइंडसेट को समझनी होगी, डील करनी पड़ेगी इन सारी चीजों से। सो दैट्स इट फॉर टुडे, थैंक यू वेरी मच। और जब भी परसेंटेज की बात आए, आप लोग याद रखना कि 100 के साथ गुना करना पड़ता है जो भी कैलकुलेशन होता है, क्योंकि परसेंटेज मतलब 100 मान के हम सॉल्व करते हैं। लेकिन जिनको जो एक्सपीरियंस है, जिनको पता है, वो 100 नहीं भी पकड़ के आंसर ले आ सकता है, लेकिन ये सिर्फ प्रैक्टिस के बाद ही हो सकता है, अदरवाइज नॉट। सो दैट्स इट फॉर टुडे, थैंक यू वेरी मच। स्टे कनेक्टेड विद लिटरेचर एंड प्लीज डू लाइक, कमेंट, शेयर एंड सब्सक्राइब टू लिटरेचर एंड हिट द बेल आइकन सो दैट यू न्यू मिस एन अपडेट। ज्यादा से लाइक, कमेंट, शेयर एंड सब्सक्राइब कर दीजिए, जुड़े रहिए इस लिटरेचर के साथ। आज के आपको थंबनेल में देखने को मिलेंगे डेटा इंटरप्रिटेशन पीवाईक्यू जून के। ये वाला कौन सा एग्जाम के है, ये 7 जनवरी वाला एग्जाम के है। आप लोग ये रिवाइज कर लीजिए, क्योंकि ऐसा नहीं है कि गलत है। मैंने कही थी कि रेशियो, एवरेज, परसेंटेज, ये 3 चीजों से ही हमारा डीआई का 5 क्वेश्चन 10 मार्क्स हासिल हो जाते हैं, लेकिन मैथमेटिकल रीजनिंग में बहुत कुछ सवारने पड़ते हैं, ঠিক আছে। তো আজকে এই পর্যন্তই থাকছে, আমরা এখন আজকে এই পর্যন্তই রাখছি, আমরা এখন চলে যাচ্ছি। আগামী দিনে আমরা অনেক কিছু নিয়ে আসতে চলেছি, তো তোমরা যুক্ত থাকো, দেখতে থাকো। আর সবাইকেই শুভ বিজয়ের অনেক অনেক শুভেচ্ছা। सभी को हैप्पी दुसेरा की सब शुभकामनाएं सभी को। थैंक यू सो मच एंड गॉड ब्लेस यू ऑल, टेक केयर, गुड नाइट, शुभरात्रि, नमस्कार, धन्यवाद।